Hi, hello, great morning all. I am Sriram from Kerala ZPH School, H. Manuru of Prakasam district. Today's story is The Boatman Teaches a Lesson. Once there lived a man who was very proud of his knowledge. He thought of everyone else as fools. One day, the man asked a boatman to take him to the nearby village. Halfway across the river, the proud man began to complain. Boatman, you don't even know how to row the boat properly? The boat is rocking and I am feeling very uncomfortable. I will not pay you for this ride. The angry boatman rowed to deeper waters and rocked the boat until the proud man fell into the river and began to drown. He pleaded for help. You think you are the wisest of all? How come you don't know how to swim? Remarked the boatman. The man realized his mistake and apologized. The boatman forgave him and rescued him. Moral of the story: one should not think of others as inferior. ఇప్పుడు ఒక్కసారి ఈ కథను తెలుగులో చెప్పుకుందాం. ఒకప్పుడు తన జ్ఞానం గురించి బాగా గర్వపడే వ్యక్తి నివసించేవాడు. అతను అందరినీ కూడా మూర్ఖుల్లాగా భావించేవాడు. అయితే ఒకరోజు ఆ వ్యక్తి తనను దగ్గరలో ఉన్నటువంటి గ్రామానికి తీసుకెళ్ళమని ఒక పడవ నడిపేటువంటి వ్యక్తిని అడిగాడు. సరే అయినా ఆ పడవలో ఎక్కించుకొని తీసుకెళ్తూ ఉన్నాడు. అలా నదిలో సగం దాటగానే ఈ గర్విష్ఠుడు పడవ నడిపేటువంటి వ్యక్తితో ఇలా అన్నాడు. బోట్మ్యాన్, నీకు పడవ నడపడం కూడా సరిగా రాదా? పడవ ఊగిపోతుంది. నాకు చాలా అసౌకర్యంగా ఉంది. నేను నీకు ఈ ప్రయాణానికి డబ్బులు చెల్లించను అని ఫిర్యాదు చేశాడు. అలా అనేసరికి ఆ పడవ నడిపేటువంటి వ్యక్తికి బాగా కోపం వచ్చింది. ఆ కోపంతో ఆ పడవ నడిపేటువంటి వ్యక్తి బాగా నీళ్లలో లోతుకు వెళ్ళి పడవ ఎక్కువగా ఊగుతూ ఆ పడవలో నుంచి గర్విష్టివాడు నదిలో పడిపోయేంత ఊపాడు. ఆ వ్యక్తి గర్విష్ఠుడు నీళ్లలో మునిగిపోతూ ఉన్నాడు. అప్పుడు సహాయం కోసం అర్థించాడు. అప్పుడు పడవ నడిపేటువంటి వ్యక్తి ఇలా అన్నాడు. నువ్వు అందరికంటే తెలివైన వాడు అని అనుకుంటావు కదా, నీకు ఈత రాకపోవటం ఏంటి అని. అప్పుడు ఆ గర్విష్ఠి వ్యక్తి తన తప్పును తెలుసుకొని క్షమాపణలు చెప్పాడు. పడవ నడిపే వ్యక్తి అతన్ని క్షమించి రక్షించాడు. ఈ కథ యొక్క నీతి: ఇతరులను తక్కువగా భావించకూడదు. థ్యాంక్ యూ వన్ అండ్ ఆల్. హ్యావ్ ఎ గుడ్ డే. బాయ్ బాయ్.